हाई फ्रेंड्स नैन युवराज अंदर चूसर युवा टेक्निकल यूट्यूब चैनल फ्रेंड्स वीडियो बेस्ट अर्निंग एप्लीकेशन गुजरेकदाँम सो इंदोचे मन को पर् रेफर 600 रूपीस अच्छे इतना जस्ट मन को 10 रेफर से 6000 वरुक अन चेसको सो अमौंट मन डैरक्ट बैंक विड्रा चुस्कुस्तु सो ए ऐप दानेकदा सो अंत मुझे एवरते मैं चैनल ने सब्सक्राइब चाहते सब्सक्राइबे अलगे पक्ने बेल आइकन कीन पैन टैप आल सेलेक्टे वीडियो नच्छे लाइक चाहिए शेयर चाहिए एम डाउट्स कमेंट सेक्शन में अड़कें सो डिस्क्रिप्शन में टेलीग्राम लिंक इच्छा सिंपल अड़े जॉइन अच्छे कावच्छ सो इंदे चिन्ह अपडेट्स पेमेंट प्रूफ्स सो कह अप्लीकेशन पोस्ट जरूरत सो डिस्क्रिप्शन में लिंक इच्छा अड़े जॉइन अच्छे कावच्छ सो फर्स्ट आफ् आलो चो ऐप नेम चूसको ऐप स्टॉक्स प्रो अने ऐप नेम सो इतने डीमैट अकाउंट सो मन को बैंक अकाउंट्स उठा अलागे उ सो दीन कोसम पैन कार्ड उ अंड आधार कार्ड उ बैंक पासबुक उ सो थ्री उंटे मन अकाउंट क्रिएट्चु अंड रेफर से मनी अच्छे अन्सको सो दी दीं एला सैन अप का दानेकदा सो डिस्क्रिप्शन में ऐप लिंक चिंट अल्ली डोनते सो इक वन डोन ओपन मन की इलांट डैशबोर्ड वस्तु सो इक तरह अकौंटे क्रििएटी सो दाने कोसम क्रिएट अकौंट आपशन अत सो दीन पैन टैपी तरह इकड़क सैन अप ईमेल अड्रस उ ईमेल अड्रस इच्छे इक मोबाइल नंबर इच्छे इक सेंड ओटीपी पैन टैपी सो मेरे इकड़ते मोबाइल नंबर इच्छिटारो दाक ओटीपी अच्छे वस्तु ओटीपी अच्छे एंटर से मंदिर यूजर्स ऐप सैन अप प्रॉब्लम इड़चिपेटर कदा सो मध्य स्टापारो सो दूर कंटिन्यू चुस्को इक सैन इन आपशन अत दीन पैन टैपेसी कंटिन्यू चुस्को सो इक కొత్తగా రిజిస్టర్ అయ్యాలి ఇక్కడ ఈమెయిల్ అడ్రస్ ఇచ్చేయండి మొబైల్ నంబర్ ఇచ్చేసి ఒక ఓటీపీ అయితే వస్తుంది ఓటీపీ అయితే ఎంటర్ చేసేసేయండి తర్వాత ఇలాంటి డాష్ బోర్డ్ అయితే వస్తుంది మీకు ఇక్కడ మీరు ఏదైతే ఈమెయిల్ అడ్రస్ కానీ మొబైల్ నంబర్ ఇచ్చింటారో ఏదో ఒకటి ఎంటర్ చేసి ఇక్కడ సెండ్ మీ అండ్ ఓటీపీ అని ఉంటుంది సో దీనిపైన ట్యాప్ చేసి ఒక ఓటీపీ అయితే వస్తుంది ఓటీపీ అయితే ఎంటర్ చేసుకోండి సో తర్వాత ఒక పాన్ కార్డ్ అయితే ఉండాలి సో మీ దగ్గర లేకున్నా కానీ మీ ఇంట్లో వాళ్ళు ఎవరి దగ్గరైనా ఉంటా కానీ మీరు యూస్ చేసుకోవచ్చు सो इक पैन कार्ड उ कदा सो पैन कार्ड नंबर अच्छे इच्छे इक सो इक पैन कार्ड में उड़े डेट आफ बर्त इच्छे तरह वेर यू रेफर बै सम वन सो दीन कोड डिस्क्रिप्शन इच्छिटाक पकन स्क्रीन पैन कहते एंटर से सो जस्ट इक एंटर तरह इक नेक्स्ट ऑप्शन अच्छे उ दीन पैन टैपी सो तरह इकड़ा जेंडर सो इलांटे सिलेक्टी सो नेक्स्ट जेंडर अच्छे सेलेक्टी सो जेंडर अच्छे सेलेक्टी तरह मैरिटल स्टेटस सिंगला मैरिडा सो मैरिड अच्छे सिंगल अच्छे सो तरह व्हाट इज युवर एनुअल इनकम उ सो बिलो 1 lakh तरह क्रोल व्हाट इज युवर ट्रेडिंग एक्सपीरियंस सो लेस दैन 1 year अच्छे इच्छे आन तरह इक आर यू पॉलिटिकली एक्सपोज्ड उ नो अच्छे सो क्रोल इंका ऑप्शन अत व्हाट इज युवर ऑक्युपेशन ऑक्युपेशन सो स्टूडेंट स्टूडेंट हाउस वाइफ हाउस वाइफ एंप्लाई अच्छे एंप्लाई अच्छे इच्छे तरह इक फादर्स नेम उ सो मेरे पैन कार्ड यूज सो पैन कार्ड में फादर्स नेम अत सो अदे पैन कार्ड पैन उड़े फादर नेम अच्छे इक एंटर चेयर सो रांग తప్పుగా ఎంటర్ చేసి మీ అకౌంట్ అయితే యాక్టివేషన్ అయితే అవ్వదు సో ఇక్కడ మీరు ఏదైతే పాన్ కార్డ్ యూస్ చేస్తున్నారో ఆ పాన్ కార్డ్ లో ఉండే ఫాదర్ నేమ్ అయితే ఎంటర్ చేసేయండి తర్వాత ఈజ్ యువర్ కంట్రీ ఆఫ్ ట్యాక్స్ రెసిడెన్సీ అంటే ఇక్కడ నో అని ఎంటర్ చేసేయండి సో తర్వాత మీకు ఇక్కడ 2 boxes అయితే కనిపిస్తుంటాయి సో 2 boxes పైన క్లిక్ చేసి ఇక్కడ నెక్స్ట్ పైన ఉంటుంది కదా సో దీని పైన అయితే ట్యాప్ చేసేయండి తర్వాత మీకు ఇలాంటి డాష్బోర్డ్ అయితే వస్తుంది మళ్ళీ మీకు కూడా సో ట్రేడింగ్ ప్రిఫరెన్స్ కింద మీకు ఈక్విటీ అనే ఆప్షన్ అయితే ఉంటుంది సో ఈక్విటీ సెలెక్ట్ చేసుకోండి అండ్ కిందకి స్క్రోల్ చేసి మీకు ఇక్కడ ప్రయారిటీ బేసిక్ అని ఉంటుంది సో మీరు వచ్చేసి ప్రయారిటీ సెలెక్ట్ చేసేయండి అండ్ ఇక్కడ ఎంటర్ కూపన్ కోడ్ అంటే మీరు ఎలాంటి కూపన్ కోడ్ అయితే ఇవ్వకండి సో మనకు ఎలాంటి మనకు కూపన్స్ కోడ్ అయితే ఇప్పుడు వర్క్ అవటం లేదు కాబట్టి ఇక్కడ జస్ట్ ఇక్కడ కూపన్ కోడ్ ఇవ్వకుండా ఇక్కడ నెక్స్ట్ పైన అయితే ట్యాప్ చేయండి అండ్ తర్వాత మీకు ఇక్కడ ఒక మెసేజ్ రా ఒక ఓటీపీ అయితే వస్తుంది సో ఇక్కడ జస్ట్ ఇక్కడ ఎస్ పైన ట్యాప్ చేసేయండి సో తర్వాత ఒక ఓటీపీ అయితే వస్తుంది ఓటీపీ అయితే ఎంటర్ చేసేయండి తర్వాత మీ బ్యాంక్ అకౌంట్ నంబర్ ఇవ్వాల్సి వస్తుంది సో ఇది వచ్చేసి ఎందుకంటే మీరు అన్ చేసిన అమౌంట్ వచ్చేసి విత్డ్రా చేసుకోవాలంటే మీ అకౌంట్ నంబర్ అయితే ఇవ్వాల్సి వస్తుంది సో ఇక్కడ అకౌంట్ హోల్డర్ నేమ్ అని ఉంటుంది సో అకౌంట్ హోల్డర్ నేమ్ అయితే ఇవ్వచ్చు సో ఈ బ్యాంక్స్ ఏవైనా ఇవ్వచ్చు అంటే సో SBI అయినా ఇవ్వచ్చు యాక్సిస్ బ్యాంక్ అయినా కావచ్చు సో ఇలాంటి ఫిజికల్ బ్యాంక్స్ అయితే ఇవ్వచ్చు మనకు పేటిఎం పేమెంట్స్ బ్యాంక్ కానీ ఎయిర్టెల్ పేమెంట్స్ బ్యాంక్ కానీ మనకు వర్క్ అయితే అవ్వదు సో ఫిజికల్ బ్యాంక్స్ అయితే ఇచ్చేసేయండి SBI కానీ ఆంధ్ర బ్యాంక్ కానీ యాక్సిస్ బ్యాంక్ కానీ ఇలా బ్యాంక్స్ అయితే ఇచ్చేసేయండి సో ఇక్కడ అకౌంట్ హోల్డర్ నేమ్ అయితే ఇచ్చేసేయండి అండ్ IFSC కోడ్ ఉంటుంది బ్యాంక్ అకౌంట్ నెంబర్ సో 2 times అయితే బ్యాంక్ అకౌంట్ నెంబర్ ఇచ్చేసేయండి ఇక్కడ మీ అకౌంట్ ఏది ఉంది సేవింగ్సా కరెంటా సో అది ఇచ్చేసి ఇక్కడ నెక్స్ట్ పైన అయితే ట్యాప్ చేయండి ఆ తర్వాత ఇచ్చేసి మీరు
ఈ బ్యాంక్ అకౌంట్ ఎవరిదైతే ఇచ్చారో, సో పాన్ కార్డ్ ఎవరిదైతే ఇచ్చారో, సో వాళ్ళ యొక్క సిగ్నేచర్ అయితే ఒక ఫోటో అయితే తీసుకోండి. సిగ్నేచర్ ఒక వైట్ పేపర్లో తీసుకొని సిగ్నేచర్ అయితే చేపియండి. అండ్ దాన్ని ఒక ఫోటో తీసి ఇక్కడ అప్లోడ్ అయితే చేయండి. ఇక్కడ ట్యాప్ టు అప్లోడ్ అని ఉంటుంది, దీనిపైన ట్యాప్ చేసి ఒక ఫోటో తీసుకొని ఆ సిగ్నేచర్ది ఇక్కడైతే అప్లోడ్ చేసి ఇక్కడ నెక్స్ట్ అని ఉంటుంది. సో దీనిపైన అయితే ట్యాప్ చేయండి. సో దీని తర్వాత ఇక్కడ మీరు కనెక్ట్ యువర్ డిజీ లాకర్ విత్ యాప్ స్టాక్స్ అని ఉంటుంది. సో ఇదేంటంటే ఇక్కడ దీనిపైన అయితే ట్యాప్ చేయండి. సో దీనిపైన ట్యాప్ చేసి ఇక్కడ ఎంటర్ యువర్ ఆధార్ నంబర్. సో మీరు పాన్ కార్డ్ ఎవరిదైతే యూస్ చేస్తున్నారో అండ్ బ్యాంక్ పాస్బుక్ ఎవరిదైతే యూస్ చేస్తున్నారో వాళ్ళ యొక్క ఆధార్ కార్డ్ నంబర్ అయితే ఇక్కడ ఎంటర్ చేసేసేయండి. ఇక్కడ నెక్స్ట్ పైన అయితే ట్యాప్ చేయండి. సో దాని తర్వాత ఆ ఆధార్ కార్డ్కి ఏ మొబైల్ నెంబర్ లింక్ అయి ఉంటుందో సో దానికి ఒక మెసేజ్ అయితే వచ్చి ఉంటుంది. సో ఆ మెసేజ్కి ఓటీపీ అయితే వస్తుంది కదా, సో ఓటీపీ అయితే ఇక్కడ ఎంటర్ చేసేసేయండి. సో ఇక్కడ జస్ట్ కంటిన్యూ పైన అయితే ట్యాప్ చేయండి. సో తర్వాత ఇక్కడ యాప్ స్టాక్ డిజీ లాకర్ మనకి ఇలాంటి డాష్బోర్డ్ అయితే వస్తుంది. సో జస్ట్ ఇక్కడ ఆలో పైన ట్యాప్ చేసేసేయండి. తర్వాత ఇక్కడ మీకు రెఫరల్ ప్రోగ్రామ్ అయితే వస్తుంది. సో దీని అయితే మీరు ఇక్కడ నుంచి రెఫర్ కూడా చేసుకోకూడదు. సో ఇందులో రెఫర్ చేస్తే మనకు 300 రూపీస్ అయితే వస్తుంది. సో మనకు టోటల్గా యాక్టివేషన్ అకౌంట్ యాక్టివేషన్ తర్వాత చేస్తే మనకు 600 రూపీస్ అయితే వస్తుంది పర్ రెఫర్. సో జస్ట్ ఇప్పుడు ఏం చేస్తారంటే స్కిప్ అని ఉంటుంది కదా, సో స్కిప్ పైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇక్కడ కన్ఫర్మ్ యువర్ ఈమెయిల్ అడ్రస్ అని ఉంటుంది. సో మీరు ఏదైతే ఈమెయిల్ అడ్రస్ ఇచ్చింటారో సో అక్కడ ఈమెయిల్ అడ్రస్ ఇచ్చేయండి. ఇక్కడ గెట్ ఓటీపీ పైన ట్యాప్ చేయండి. సో ఇక్కడ మీరు ఏదైతే ఈమెయిల్ అడ్రస్ ఇచ్చింటారో దానికి ఒక ఓటీపీ అయితే వస్తుంది. సో మెయిల్ చెక్ చేస్తే ఓటీపీ అయితే ఉంటుంది, ఓటీపీ అయితే ఎంటర్ చేసేసేయండి. అండ్ తర్వాత ఇక్కడ మీకు ఈ అకౌంట్ ఫ్రీగా క్రియేట్ చేసుకుంటున్నాం కాబట్టి ఇక్కడ ఫ్రీ అని ఉంది కదా, సో దీనిపైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇక్కడ కంటిన్యూ అనే ఆప్షన్ అయితే ఉంటుంది. సో దీనిపైన అయితే ట్యాప్ చేసేసేయండి. సో ఇక్కడ మీకు ఇక్కడ ఫ్రీ పైన ట్యాప్ చేసినప్పుడు ఇక్కడ డూ యూ హ్యావ్ మొబైల్ నెంబర్ లింక్డ్ విత్ ఆధార్ కార్డ్ అని ఉంటుంది. సో మీ ఆధార్ కార్డుకి మొబైల్ నెంబర్ లింక్ అయిందో లేదో, సో లింక్ అయితే ఎస్ అని చేయండి, నో అయితే నో అని చేసేసేయండి. సో ఇక్కడ కంటిన్యూ పైన అయితే ట్యాప్ చేయిన తర్వాత, సో దాని తర్వాత ఇక్కడ కంటిన్యూ అని ఆప్షన్ అయితే ఉంటుంది, దీనిపైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇక్కడ ఈ సైన్ విత్ ఆధార్ కార్డ్ ఓటీపీ అని ఉంటుంది. సో దీనిపైన అయితే ట్యాప్ చేయండి. సో దీనిపైన ట్యాప్ చేసి ఆటోమేటిక్గా ఓటీపీ అయితే వస్తుంది. సో రికగ్నైజ్ అయితే చేసుకుంటుంది. దాని తర్వాత ఇలాంటి డాష్బోర్డ్ అయితే వస్తుంది మనకు. సో ఇక్కడ ఈ సైన్ నౌ అని ఆప్షన్ అయితే ఉంది కదా, సో దీనిపైన అయితే ట్యాప్ చేయండి. సో దీనిపైన ట్యాప్ చేసి మీరు ఏదైతే మొబైల్ నెంబర్ ఇచ్చింటారో దానికి ఒక కోడ్ అయితే వస్తుంది. సో ఇక్కడ ఓటీపీ అయితే ఎంటర్ చేసి ఇక్కడ సబ్మిట్ పైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇలాంటి ఫామ్ అయితే వస్తుంది మనకు. ఇక్కడ కిందకి మీకు సైన్ అనే ఆప్షన్ అయితే ఉంటుంది. సో దీనిపైన అయితే ట్యాప్ చేయండి. అండ్ దీనిపైన ట్యాప్ చేసి మనకి ఇలాంటి ఇంటర్ఫేస్ అయితే వస్తుంది మళ్ళీ. సో ఇక్కడ బాక్స్ అయితే ఉంది కదా, సో ఈ బాక్స్ పైన అయితే ట్యాప్ చేసేసేయండి. ఇక్కడ విఐడి బార్ ఆధార్ అని ఉంది కదా, సో ఇక్కడ మీ యొక్క ఆధార్ నెంబర్ అయితే ఇచ్చేసేసేయండి. మీరు ఏదైతే ఫస్ట్ ఆధార్ నెంబర్ ఇచ్చింటారో సో ఆధార్ నెంబర్ అయితే ఇచ్చేసి ఇక్కడ సెండ్ ఓటీపీ పైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇక్కడ ఓటీపీ అయితే వస్తుంది. ఓటీపీ వెరిఫై చేసిన తర్వాత ఇక్కడ వెరిఫై ఓటీపీని ఉంటుంది, దీనిపైన అయితే ట్యాప్ చేయండి. దాని తర్వాత ఇక్కడ మీకు ఈ సైన్ నౌ అనే ఆప్షన్ అయితే ఉంటుంది, దీనిపైన అయితే ట్యాప్ చేయండి. దాని తర్వాత దీంతో మీ అకౌంట్ అయితే క్రియేట్ అయితే అవుతుంది. సో మనకు అకౌంట్ క్రియేట్ అవ్వడానికి 2 డేస్ అయితే పడుతుంది. సో 2 డేస్ అయినా కావచ్చు, 1 డే అయితే కావచ్చు. సో నా అకౌంట్ అయితే 1 డేలో యాక్టివేషన్ అయితే అయింది. సో జస్ట్ ఇక్కడ మీ అప్లికేషన్ అయితే సబ్మిట్ అవుతుంది. సో ఇక్కడ అప్లికేషన్ సబ్మిట్ అనే ఆప్షన్ అయితే వస్తుంది. సో ఒక 5 to 10 మినిట్స్ వెయిట్ చేసి మీకు ఇక్కడ సెక్యూరిటీ ఇన్ ప్రోగ్రెస్ అని ఉంటుంది. సో ఇది కూడా యాక్టివేషన్ అయితే అవుతుంది. సో అకౌంట్ యాక్టివేషన్ కావడానికి మనకు 1 or 2 డేస్ అయితే పడుతుంది. సో ఇక్కడ క్లియర్గా ఎక్స్ప్లెయిన్ అయితే చేశారు 1 or 2 డేస్. సో వన్స్ ఇక్కడ అకౌంట్ ఓపెన్గా యాక్టివేషన్ కాగానే మీకు ఏదైతే ఈమెయిల్ ఇచ్చింటారో ఆ ఈమెయిల్ కూడా మనకు మెయిల్ అయితే వస్తుంది. అండ్ మొబైల్ నెంబర్ ఏదైతే ఇచ్చింటారో దానికి కూడా మెసేజ్ అయితే వస్తుంది, మీ అకౌంట్ క్రియేట్ అయింది. అండ్ వాళ్ళే మీకు యూజర్ నేమ్ అయితే ఇచ్చింటారు, యూజర్ ఐడి ఇచ్చింటారు, అండ్ పాస్వర్డ్ కూడా వాళ్ళే ఇచ్చింటారు. సో జస్ట్ ఏం చేస్తారంటే ఇప్పుడు యాప్ని అయితే ఓపెన్ చేసి చూపిస్తాను మీకు ఇందులో వచ్చేసి. సో జస్ట్ మీకు ఇక్కడ సైన్ ఇన్ ఆప్షన్ అయితే ఉంటుంది. సైన్ ఇన్ పైన ట్యాప్ చేసి మీ యొక్క మెయిల్లో కానీ మొబైల్ నెంబర్కి వచ్చిన మెసేజ్లో కానీ యూజర్ ఐడి ఉంటుంది అండ్ పాస్వర్డ్ అయితే ఉంటుంది. సో ఆ రెండు ఎంటర్ చేసి సైన్ ఇన్ పైన ట్యాప్ చేసేసేయండి. సో తర్వాత ఇలాంటి డాష్బోర్డ్ అయితే వస్తుంది మనకు. సో ఇక్కడ మీరు 3 డాట్స్ పైన అయితే క్లిక్ చేయండి. సో 3 డాట్స్ పైన క్లిక్ చేసి మీకు యొక్క డీటెయిల్స్ అయితే ఇక్కడ చూసుకోవచ్చు. అండ్ ఇందులో రెఫర్ అండ్ ప్రోగ్రామ్ ఎలా వర్క్ చేయాలి దాని గురించి అయితే తెలుసుకుందాం. సో ఇక్కడ మీకు రెఫర్ అండ్ అన్న ఆప్షన్ అయితే ఉంది, దీనిపైన అయితే ట్యాప్ చేయండి. సో దీనిపైన ట్యాప్ చేసి ఇక్కడ చూసుకోవచ్చు, రెఫర్ ఫ్రెండ్ వయా వాట్సాప్ నుంచి షేర్ చేసుకోవచ్చు మీరు, లేదంటే ఎస్ఎంఎస్ ద్వారా సెండ్ చేసుకోవచ్చు, లేదంటే మీరు అదర్ ఫీచర్స్ కూడా ఉంటాయి. ఇక్కడ మెయిల్ ఉంది. సో ఇక్కడ మీరు దీనిపైన ట్యాప్ చేసి మీ అదర్ యొక్క ఫీచర్స్ కూడా వస్తుంటాయి, టెలిగ్రామ్ కానీ. సో అంట మీరు అక్కడ నుంచి రెఫర్ అయితే చేసుకోవచ్చు. సో ఇక్కడ క్లియర్ కూడా మెన్షన్ చేసుకున్నారు. సో పర్ రెఫర్కి మనకు 600 రూపీస్ అయితే ఇస్తున్నారు. సో మీరు ఎవరికెవరు రెఫర్ చేశారు ఇక్కడ నుంచి చూసుకోవచ్చు. ఇక యువర్ అర్నింగ్స్ అండ్ రెఫరెన్స్ అని ఉంది కదా, సో దీనిపైన అయితే ట్యాప్ చేయండి. సో దీనిపైన ట్యాప్ చేసి మీరు ఎవరికైతే రెఫర్ చేసింటారో వాళ్ళ నేమ్స్ అయితే ఇక్కడ కనిపిస్తుంటాయి. సో మీరు ఎవరికైతే రెఫర్ చేసింటారో అతను వచ్చేసి ఇలాంటి ఫామ్ అయితే ఇప్పుడు చెప్పాను కదా సైన్అప్ ప్రాసెస్. సో ఈ సైన్అప్ ప్రాసెస్గా కంప్లీట్ చేసి, సో చేసి మీకు
వితిన్ 2 డేస్లో అతను అకౌంట్ కూడా యాక్టివేషన్ అయితే అవుతుంది. దాని తర్వాత మీకు అమౌంట్ అయితే ఇక్కడ చెక్ చేసుకోవచ్చు. నేను ఒక రెఫర్ అయితే చేశాను, సో ఇక్కడ ప్రాసెసింగ్లో ఉంది. సో వితిన్ 24 అవర్స్లో కానీ 48 అవర్స్ కానీ యాక్టివేషన్ అయితే అకౌంట్ అయితే అవుతుంది. తర్వాత ఇక్కడ నాకు 600 రూపీస్ అయితే అర్నింగ్ చూసుకోవచ్చు. ఇక్కడ 600 రూపీస్ అయితే వచ్చేసింది నాకు. సో ఈ అమౌంట్ మేము డైరెక్ట్గా విత్డ్రా అయితే చేసుకోవచ్చు. సో అప్పుడు బ్యాంక్ పాస్బుక్ అకౌంట్, ఇక్కడ బ్యాంక్ అకౌంట్ డీటెయిల్స్ అయితే ఇచ్చాము కదా, సో ఇక్కడ టేక్అవుట్ అనే ఆప్షన్ అయితే ఉంది కదా, సో దీనిపైన ట్యాప్ చేసే మీ యొక్క బ్యాంక్ అకౌంట్ డీటెయిల్స్ కరెక్ట్గా ఉన్నాయా లేదా చెక్ చేసుకోండి. తర్వాత విత్డ్రా పైన అయితే ట్యాప్ చేసేసేయండి. సో అమౌంట్ విత్డ్రా చేసిన అమౌంట్ డైరెక్ట్గా మనకు బ్యాంక్ అయితే ట్రాన్స్ఫర్ అయితే అవుతుంది. సో వితిన్ 24 అవర్స్లో కాకుండా మనకు వితిన్ 12 అవర్స్లో మనకు బ్యాంక్ అయితే ట్రాన్స్ఫర్ అయితే అవుతుంది. సో ఇలా మీరు అన్లిమిటెడ్ రెఫర్స్ కూడా చేసుకోవచ్చు. సో మీ దగ్గర పాన్ కార్డ్ అయితే ఉండకపోవచ్చు, ఉంటుందో లేదో తెలియదు, కానీ మీ పేరెంట్స్ దగ్గర అయితే ఉంటుంది. సో మీ పేరెంట్స్ది కూడా యూజ్ చేసుకోవచ్చు బ్యాంక్ అకౌంట్ డీటెయిల్స్. తర్వాత మీరు పేటిఎంలో వెళ్ళి యాడ్ మనీ కూడా చేసుకోవచ్చు దాంతో మీరు. సో ఇలా మనకు పర్ రెఫర్ 600 రూపీస్ ఉంది కాబట్టి జస్ట్ 10 రెఫర్స్ చేస్తే మనకు 6000 వరకు అర్న్ చేసుకోవచ్చు. సో మీ ఫ్రెండ్స్ దగ్గర అయినా కానీ, మీ రిలేటివ్స్ దగ్గర అయినా కానీ, మీ పేరెంట్స్ దగ్గర అయినా కానీ, ఎవరి దగ్గర అయినా పాన్ కార్డ్స్ అయితే ఉంటాయి. సో డిఫరెంట్ మొబైల్ నెంబర్స్ కూడా ఉంటాయి కాబట్టి మీరు ఈజీగా అర్నింగ్ అయితే చేసుకోవచ్చు ఫ్రెండ్స్. సో ఇది ఫ్రెండ్స్ ఇవాళ వీడియో. అండ్ వీడియోగా నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, అండ్ సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి ఫ్రెండ్స్.